边去看看。 张君在富士长安长楼里，歪歪明窗苦酒园，宝塔佛堂转两遍，却为何帆影飘飘终孤悬。 相公，请，张先生。 小师父，那般帆影飘飘，却为何来？ 啊，只因前朝相国蒙师，崔夫人与莺莺小姐扶灵柩回博陵安葬，路上不亲，暂居寺中，三天道场，今天是最后一天。 哦。 哦，张先生，崔家女眷来了，请暂且回避。 啊。 请。 请。 张先生，张先生。 啊？ 喏。 哦。小师父，适才怎么观音现世了？ 啊？先生看得眼花，那是相国千金莺莺小姐，身旁的是侍女红娘。哎，张先生。 小师父。 哎。 适才听你言讲，夜间还要做法事？ 哎，只要做个通宵呢。 哦，小生愿得一问尔在，最见贤姑父母。 啊哈，待我恳求师父。 多谢小师父。 请。 请。拈香。佛事已毕，请夫人小姐回禅。 张。小姐。哦，小娘子，可是莺莺小姐身旁的红娘姐么？ 何劳动问？ 哦，小生姓张名珙字君瑞，本贯西洛人氏，年方23岁，正月17日子时建生，并不曾娶妻呀。 我又不是算命先生，要你的生辰八字何用嘞？ 哎，红娘姐，小姐可常出来走走么？ 出来走走便怎么样？先生乃读书之人，想必深谙非礼勿言之古训，事不关己，莫动问。老夫人若知，定不轻饶。 这，哦， 真是个书呆子。 哎，红娘姐，哎，红娘姐，红娘姐。啊，小姐呀。你若是惧怕老玄堂，何苦临去回门夜望？我身躯虽立回廊上，灵魂儿伴你入西厢。哎，准备着1万声长吁短叹，五千年到此才唱。 相公，哎呦，相公，你怎么一夜不回？今天你不是要去拜访你的故友白马将军吗？ 琴童。回转店堂挑行囊。 是赶到白马将军那里去？ 赶到庙堂靠近那西厢。 西厢？去。喏。半到庙堂靠近西厢，闻说莺莺小姐夜夜在花园烧香。趁月色，饱看那无忧脸庞。月与浮沉，银河斜映，月升空花影满庭。我侧着耳朵听，我蹑着脚步行，登假山，我在墙角边儿等，等我那整整齐齐、袅袅婷婷的小姐。 红娘，开了角门。晓得。忙听得角门儿呀的一声，风过之声里到异乡西声。我踮着脚尖儿仔细听见，彼处只见他是越发迷人。小姐，香点燃了。啊。小姐，为什么今夜到第三炷香就没有话了？待红娘来替你祝告吧。哎，三炷香最最要紧，愿小姐配个如意郎君。红娘，休要胡说。理发店，碰见那个秀才。他对红娘深深一揖，说：“啊，小娘子不是莺莺小姐身旁的红娘姐么？”我说：“何路同文？”他便说：“小生姓张名珙字君瑞，年方20有3岁，正月17日子时建生，并未曾娶呢。”被红娘好好地抢白了一顿。世上哪有这等傻角？ 这种小事，你不告诉老夫人也罢。 红娘理会。哎呀，小姐，你看月上中天，你再摆一厢吧。 唉。呀，小姐上榻必有深意。我不免高吟一句，看她如何。月色溶溶夜，花阴寂寂春。如何令好朋不见月中人？ 好清新的诗啊！ 哎呀，小姐，听声音好像就是那个23岁未曾娶妻的书呆子呢。哎，小姐，你也和他一首。 兰闺深寂寞，拂几度芳尘。聊得盈盈在英莲长叹声。 凑合得好快呀！ 小姐，夜已深了，怕老夫人责怪，我们回去吧。小姐。甚方便，只怕这客国相思病根甜。 这事情为何金鼓喧天，马首人脑？哎呀，夫人啊，那侯乔虽将孙飞虎带来5000人马，将寺院团团围住，口口声声要怎么样？要将莺莺小姐捉押蔡夫人。 哎呦，师父，外边贼兵喊道，若不将莺莺小姐献出，他们就要放火烧寺庙。 令千千众僧紧守寺门，再去打听，再去打听。 母亲，不如三杀百灵，避尔性命，还来参加寺院贼人。我家普度众生。哦，待老衲问过合寺僧俗，可有退兵之计？好，好，若有退兵之勇夫，老身重重有赏，愿将小女终身。 母亲。 儿啊，虽不门当户对，也强似献与此辈贼人。啊，请长老传话，合寺僧俗，谁能退得贼兵，老身做主，倒赔房礼，将小女莺莺与他为妻。老衲遵命。合寺僧俗听着。哦。若有人能退得贼兵，老夫人做主，将莺莺小姐与他为妻。哎呀，这， 长老， 快去！合寺僧俗听着。 张公来也。我听得几家里贼兵围困，就终身无玉女赏我才成，虽没有出师表写满书信。 哎呀呀呀呀呀！先生，你一介书生，虽无缚鸡之力，怎能退得贼兵呢？ 必见尔王嫂子无情贼兵。实在对长老说过，谁有退得贼兵者，将小女莺莺与他为妻。 小生无权赠予，义不容辞。 请先生速速退兵。 啊，小生先用着长老。 哎，不，不，不，老衲不会厮杀，请先生换个别人吧。 不用长老上阵杀人，你这出去与贼兵杀，夫人本当将小姐送与将军，怎奈小物在身，于军不利，请将军人马暂退一箭之地，3日后功德圆满，小姐换了吉服，道别芳莲，送与将军。 3日以后如何？ 是啊，长老可知关西白马将军吗？ 白马将军？哎呀，谁人不知啊？白马将军一统10万大军，镇守蒲关。可没有军令，他不会发兵啊。 这小生与他八拜之交，只要一封书信，就是张珙被困在此，救兵指日可达。 哦，这就好了，这就好了。只要白马将军前来，何愁十个八个孙飞虎。 小姐。 就请先生修书。 书信嘛，夫人晓谕之前，小生早已修好。 啊，多谢先生。是，是，待老衲告谕出将知道。 哦，长老。 哎，小姐，倒看他不出，这时候他倒一点都不傻了。 但愿他能退了贼兵。 红娘，速请张先生前来赴宴。 张先生，张先生，张先生。 良辰美景眼前近，一纸书笺敲令啊，今日里东阁大夫成亲，再不用西厢月下盼莺莺。 红娘进去吧。 我亲自儿未出生，他去时儿早答应，闻听莺莺临宴席，只听到冷音不知将军令。 啊，红娘姐。 张先生，你为什么来回转圈儿啊？ 哦，小生客中少了一面镜儿，故而借着日光影儿嘛，看看衣冠齐整么。 啊，原来是他来回过影，真是个好去见老夫人呐。 你灭口有几句讲呢？两半宫娥是红颜，何况你连读书正寒楼门，小姐对你早倾心。 张先生，请吧。 红娘姐先走一步，小生随后就到。 张先生，你可要早些来呀，休叫我再来请了。你可要快些来呀。先生，老夫人在上，受张公一拜。 啊，免礼，请张先生上座。 啊，老夫人在此，小生怎敢上座？ 哎，有道是恭敬不如从命喽。 哦，如此告坐。 请。儿啊，不必避嫌，今后与张先生乃是一家人了。 母亲。 儿啊，上前拜见你家哥哥。上前拜见你家哥哥。莫非我听错？仁兄妹岂非有意团丝萝？看起来好姻缘天不地错。 门不当户不对，无可奈何。 儿啊，张先生是我们一家的救命恩人，快请你哥哥满饮此杯。 小生领着。 他真是演得像这玉液金童。与你哥哥拜斋。 小生受过两斋。张先生，张先生。 小生告辞。 先生醉了，回房歇歇去吧。 小生不醉，只是骨鲠在喉，不吐不快。 先生，请讲。 日前，贼寇相逼，夫人说能退贼兵的，以小姐妻子。 老身说过。 当时是谁挺身而出？ 啊，是张先生。 哦，岂是小生，夫人理该恪守前言，将小姐许与小生，为何忽与兄妹相称？ 张先生，小女终身系相国在世之时，密许下，老身内侄郑恒。说他前来无意为对，好在先生雅量，无算真恶，高唱其欢。真理嘛，绝不在小女身上。 哦，不过，夫人堂堂一品太君，良言言而有信，更有一言既出，驷马难追之洪量吧？ 张先生，救命之恩，没齿不忘。老身多以金帛相酬呢。 小生既是高尚情怀，仗义扶危，施以钱财，岂非亵渎？ 红娘，张先生真的醉了，快扶他回房歇歇去吧。 你，长老，法聪，琴童，众僧，你们都听见的呀，听见的呀，那日老夫人廊下怎么说的，怎么许的？不料今日，突然看边关，你们都来作个证，作个证呐！ 张先生，张先生，张先生。哎，张先生，你少喝几杯，不好吗？ 这是儿告不得别人，瞒不了你。哎呀，红娘姐，小生是无路可走了。啊，不如解下腰中之带，寻个自尽。 张先生不可，张先生不可。 哦，红娘姐，红娘姐，红…… 哎呀，先生又犯傻了，你图个痛快，撇下小姐，她又怎么办呢？ 怎么办？怎么办？ 哎， 怎么办？ 待我想个法儿，让他们一通心意。 怎么办？ 哎。 多谢红娘姐姐。 哎呀呀呀呀呀，又发酸了。日司马相如，一曲凤求凰，成其好事，算为美德。我虽没有相如才高，但愿小姐有问君之意哟。这简帖儿，定是他叫红娘带来的。哎呀，张生啊，张生，你的胆儿也太大了。我若不回他一信，他定担心这简帖儿的下落。我若是回他一信，不是一腔心事都明明白白地告诉了红娘？红娘，过来。哎呀，这声息不对呀。过来呀。小姐。这东西是哪里来的？谁敢把这简帖儿来戏弄于我？哎，我告诉老夫人去，不打你的下半截来。 哎呀，小姐，小姐命我去见他，他才叫我带来的。小姐不叫我去见他，我敢问他讨来吗？我又不识字，知道他写些什么嘞？好，小姐不用生气，待红娘到老夫人跟前出首去。哎呀，红娘，你要出首哪个啊？出首张生啊。哎呀，红娘。罢了，且饶他这一回吧。红娘，你今日去看了张生，他怎么样了？我不说。是我叫你说的。哎呀，小姐，张生他因用小手，病得不轻矣。啊！那就该请个太医，看看他的症候啊。他说他的病啊，滑驼扁鹊都不济事呢。他说只有你这个观音菩萨，才能救苦救难呢。啐！小姐，小姐。红娘，与我磨墨。是。小姐。待我写信回了他，往后可不敢这样胡言乱语。 哎呀，小姐，小姐，你在写些什么呀？ 我叫你去看他，这是兄妹之情，别无他意。若有非分之想，定然告诉老夫人。 啊！哎呀，小姐，小姐！哎呀，我要是不去呀，又说我为拗他。哎，去吧，去吧，谁叫我是红娘呢？张先生，张先生。 哎呀，红娘子，红娘子来了，快快请坐。 哎，哎呦，哎呦。 红娘子，事情怎么样了？ 还问你，不济事了。 不济事了？ 小姐她恼了。 啊，我，小生的简帖是一道为亲的符咒，定是小娘子你不肯用心哦。 啊，是我不肯用心？哎呀，上有青天，下有地，你这个简帖儿啊，写得好啊！ 只怪先生命官浅，出马仙难过正言官。那书简是你的公子，他的书状，我的公险些儿害得红娘被虐惨。从今后你们相会少见面难，已算是冤亲相逢却情难，云水无声，君难成山。 哎呀，好了好了，你也不必挖肝掏肺的。怕老夫人要唤我，我要回去了。 哎，哎，红娘子，只有你是我的擎天柱啊，你这一走，我这病 哎呀，我又不是太医，我管不了。 红娘子，华佗转世也没有用了，只有你是我的救命神仙呐。 哎呀，神仙也没有什么好点子了。哦，这是小姐给你的回信，你拿去看吧。常喜讯，我应该出土三拜拜相安。 哎，张先生，张先生，这书信上写的什么呀？ 小姐闹我都是假的，她要我今夜在花园相会呢。 我却不信。 哎，书简为证。 书简为证？哎呀，这书信上写的什么呀？ 哦，来来来，待月西厢下，迎风户半开。隔墙花影动，疑是玉人来。 哎呀，什么意思嘛？快解与我听听。 哦，喏，喏，喏，待月西厢下，小姐要我月上就去，迎风户半开，那西厢的角门儿开着等我呢。隔墙花影动，疑是玉人来嘛。啊，就是小生我来也。 真是这样解？ 哎，小生乃猜诗谜的行家，难道还会猜错吗？ 哎呀呀呀呀呀！好个小姐，难道你连我红娘都瞒过了？哼，我看你今晚啊，如何瞒我？ 哎，红娘子，今晚那角门儿就拜托你了啊。 你们的事啊，我管不了，也不管了。 哎，红娘子。哦，不管了。啊，不管了。老夫人啊，老夫人，你管了相府之门，哎，小姐嘛，替我开着角门呢。待月西厢下，迎风户半。哎呀呀呀呀，红日呀红日，你快些落下，让月儿嘛早些升起吧，早些升起吧。今晚上你走得好快呀！哎，小姐，你要到哪里去呀？ 啊，红娘，你看月儿东升，万籁俱静，正是烧香的时候呢。 哎，我也说是烧香的时候了，故而早把香盘摆好了。 哎，红娘。哎呀，红娘。 啊？ 你要到哪里去呀？ 啊，我去看看角门儿关好了没有。 啊，关好了吗？ 哎呀，小姐，门外好像有人。啊，我看看去。啊。 红娘。张先生，张先生。 哎呀，红娘子。小姐来了没有？ 我先问你，正是小姐约你前来的。 小生乃猜诗谜的行家，难道还会猜错吗？ 她在那边等你呢，去吧。 春宵一刻值千金啊！ 哎，你从角门儿进去，岂不让她知道是我领你进去的？这件事啊，她不让我知道，我怎能放你进去呢？ 哎呀，红娘姐，你不让我进去，哎，莫非要我跳墙不成？ 跳墙？我看这粉墙儿啊，不高，你呀，还是跳墙吧。 哎，哎，红娘姐，红娘姐，红…… 哎呀，小姐，门外连个人影子都没有呢，我们还是烧香吧。 人约黄昏无有双，粉墙高高是篱笆。老夫人大门关，小红娘小门闩，怎奈何不跳墙，怎为那500年前风流人缘。哎，老夫人呐，是你将我逼上巫山，逼上巫山。跳吧，是礼非礼，小生我这次也跳了。 哪一个？ 哦，小姐，是小生我啊。 红娘在这里。 红娘姐，我早已见过了。 啊！哎呀，红娘！ 小姐， 红娘！ 小姐， 哎呀，红娘！ 小姐，小生逢毒大作，视听不知，阴阳间了。小姐，小姐。 哎呀，小姐，什么事啊？ 有贼！ 啊，有贼？贼在哪里呀？贼在哪里呀？ 哦，是小生我。小姐不要紧的，原来是个熟人。 这话有什么生的熟的？ 哎呀，小姐，是张生啊。 小姐。 什么张生李生，还不与我带了下去？ 带到哪里去呀？ 带到老夫人那里。 啊？ 哎呀。 哎呀，小姐，带到老夫人那里去，岂不是坏了她的名声？待红娘来替你处置吧。张生。 啊？ 过来。 啊。 跪下。 哎，你，哎。 张生，你既读圣贤之书，必达周公之礼，为什么黑夜闯进花园？哎，是谁叫你进来的？ 哎，我是你家小姐。 哎呀，你快说，你快讲呀！ 你还与他多说些什么？还不与我带了下去？ 哎呀，小姐，看在红娘面上，哎呀，就饶了他吧。 先生大恩，早晚必报。如何求之过急，被老夫人知道了，先生难以自安。红娘求情，这次便罢，下次， 下次小姐如何？ 下次不可。 哎呀呀呀呀呀，你呀你呀，真是个银样蜡枪头！我要你说，你为什么不说？你的嘴巴长到哪里去了？ 你不明白，你不明白。 张先生，张先生。张先生，张先生，张先生。 你不明白。 张先生，张先生。哎呀，这祸可闯大了呢。就不能出门散散心吗？哎，小姐，张生他病得很重呢。 知道了，不是请太医与他调治了吗？ 哎呀，太医哪能治得好这种病呢？小姐，张生他水米不进，只剩下一口气了。啊，哎呀，小姐。 红娘，我开了一帖药方，你去带去。 哎呀，小姐，你又来了！前番你一帖药方，害得他一病不起，今番又是一帖药方，你这不是要他的命吗？ 红娘，这药方是救命的呀！ 哎呀，小姐。你把那张生藏起来，其实是木匠败家子捉弄。小姐呀，水中也有冤和呀，天上还有黄河风。为张生何必药方用？你曾道他前世曾弄，与我贴心贴肺的红娘在，怕什么云山隔半重？小姐，红娘是见得你的心意的呀。 好姐姐，我今晚就不再哄你了。这药方真是待他珍爱的呀。 真是救命的方子，红娘这就去。这药方真的是救命的啊。一字相解消病症，测土为香山口白，他说道西厢壁挂将我害，休将往事苦萦怀，再逢新事苦当眉。今宵断定佳期来，莫非是龙月凝风上春愁？女儿，女儿。红娘， 哼！啊，是老夫人呐，夜已深了，还没有安寝啊？ 你从哪里而来？ 啊，我陪小姐到花园烧香啊。 烧香？ 啊，我正要回来取香盘呢。 小姐呢？ 小姐，啊，小姐在花园等我呢，我马上送去。 说话，还不与我跪下？ 老夫人，好端端的，为什么要跪呀？ 你不跪我打死你！ 哎呀，老夫人，老夫人，休要摔了鬼手，红娘去请小姐回来就是。 哎呀，你还不叫她快回来？ 啊，是。 慢。好一个刁嘴的鬼丫头，待老身自己去找她。 哎呀，哎呀，老夫人，老夫人，你去不得的。 我为何去不得？ 花园青苔路滑啊。 好，那你搀扶我一起去。 哎呀，老夫人，室外风大，要感风湿的。 无湿，月朗风清。 反正啊，你是去不得的。 去不得？哎，我为何去不得呢？小畜生，你不说我今天非打死你不可。 哎呀，老夫人，哎，老夫人，哎呀，老夫人，哎呦，哎呦，哎呦，老夫人，我说。 讲。真是，气死我了，气死我了！你 老夫人， 夫人啊，小姐是花中鬼神，那张生是坟坛班头，天造地设鸳鸯配，夫人你何必苦追究？生米已经成熟饭，正好是与君作把春。夫人啊，你得放手时且放手，得罢休时且罢休。 天哪！我堂堂相府，竟出了这样的丑事啊！待我把那禽兽告到官府里去。 哎呀，老夫人，你要去告谁？ 我是要告那张生咯。 哎呀，这是怨不得张生。 也怨我那不识羞耻的小妾生。 也怨不得小姐。 都是你死丫头一人之罪。 哎呀呀呀呀，这都是你们家的事，怎么能怨我红娘呢？ 哎，那倒怨谁嘞？ 这都怨你老夫人。 啊，这倒怨我嘞。小妾生，要是说不出个子丑寅卯来，我打你个皮开肉绽。 老夫人，你岂止子丑寅卯，还有辰时午未八个不该呢。要是告到官府呀，只怕要治你老夫人的罪呢。 啊，倒是我有了八个不该，还要治罪于我。你说，你说呀！ 哎呀，老夫人呐！ 一不该言而无信把性命断，再不该知恩不报反遭仇，三不该持家不严你动了乱，四不该相公无地你扬了家丑，五不该。 够了，够了！这样的丑事，要不是你牵线搭桥，难道是我做下的？我今天非打死你不可！ 母亲，哎呀，母亲！ 啊！ 此事有红娘不管，你要打就打女儿吧。 你这个小畜生，你以为为娘舍不得打你呀？ 老夫人， 你这个禽兽！ 错看你读书人，人模人样。老夫人。母亲，你这样羞辱张生，叫女儿如何是好？ 你心中只有张生，哪有我为娘？老相公，老相公，我还不如早早地离你去了吧。奴妻婢珍重归天莫伤身。我三生有幸识令爱，两心相印前世情。白马结为酒，天助老夫人许婚万重恩。张公将你金口承，称心为我老夫人。不才张公岂无知，只在人间觅知音。不言张公岂无能，万卷诗书藏胸襟。张公秉性不功名，无后也。万方仰望，玉堂金马无啥也。老夫人先祖杨忠爱金银张君才，风出云马跳龙门，只为莺莺期盼回心。你好，好，既然如此，天明之后即刻登程。德光回来，府门迎你，名落孙山，另派高门。红娘， 是。 速速整顿行装，我与小姐返回博陵。 爹。姐，老夫人命你登车启程。